హలో నమస్తే, నేను ఆర్ఎన్ఆర్. ఈరోజు మీతోటి కొన్ని విషయాలు షేర్ చేసుకోవాలనుకుంటున్నాను. ముఖ్యంగా చెప్పే ముందు ఇంకొక విషయం చెప్పాలనుకుంటున్నాను. మీరు మా యూట్యూబ్ ఛానల్ ఒకవేళ సబ్స్క్రైబ్ చేసుకోకపోతే ఒకసారి చేసుకోండి. పక్కనున్న బెల్ ఐకాన్ని కొంచెం టచ్ కూడా చేయండి. పోతే షేర్ చేయండి, పోతే లైక్ చేయండి. మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నందువలన మీకు మేము చేయబోయేటివి, మేము చెప్పదలుచుకున్నటువంటి ఎన్నో విషయాలు మీకు తెలుస్తాయి కాబట్టి. ఓకే రైట్ ఫ్రెండ్స్, ఇప్పుడు మేము చెప్పబోయే మాట ఏంటంటే, కొత్తగా సినిమాలోకి ప్రవేశించాలని చెప్పి అనుకుంటున్న యాక్టర్స్ గురించి అయితే మేము ఆల్రెడీ చెప్పడం జరిగింది. ఇప్పుడు టెక్నీషియన్స్ గురించి కొన్ని చెప్పాలనుకుంటున్నాను. అదేంటంటే, ఆల్రెడీ మాతోటి చాలామంది రైటర్స్, అప్కమింగ్ రైటర్స్ టచ్లో ఉన్నారు. పోతే ఇంకా కొంతమంది అప్కమింగ్ రైటర్స్ మాకు మెసేజ్లో కానీ, పోతే కామెంటరీలో కానీ ఇలాగా చాలామంది కొన్ని విషయాలు అడుగుతున్నారు. అయితే వాళ్ళకు చాలా విషయాలు చెప్పడం జరిగింది. పోతే ఇంకొక విషయం ఏంటంటే, కొత్తగా అప్కమింగ్ డైరెక్టర్స్ కానీ, ఫోటోగ్రఫీ కానీ, రైటర్స్ కానీ, ఇంకా వేరే టెక్నీషియన్స్ ఈ సినిమాకి సంబంధించినటువంటి 24 క్రాఫ్ట్స్లో ఒకటి యాక్టర్స్ వదిలిపెట్టేసి, ఎందుకంటే ఆల్రెడీ యాక్టర్స్కు ఆడిషన్స్ జరుగుతాయి, అది వేరే విషయం. అయితే ఇప్పుడు అసిస్టెంట్ డైరెక్టర్గా, అసిస్టెంట్ రైటర్గా, అసిస్టెంట్ ఫోటోగ్రఫీగా ఇలా సినిమాకి ఎవరు వాళ్ళ టాలెంట్ని ప్రూవ్ చేసుకోవాలని చెప్పి అనుకుంటున్నారు. కొత్తగా వాళ్ళు మేము ఇంతకుముందు ఒక మెసేజ్లో, ఒక వీడియోలో చెప్పడం జరిగింది. మీరు ఎవరైనా కానీ కొత్తగా సినిమాలకు ప్రవేశించాలని చెప్పి అనుకుంటున్న వాళ్ళు ఎవరైనా సరే మాతోటి సంప్రదించండి. పోతే ఇప్పుడు మేము తీసేటటువంటి సినిమాలో మీకు అవకాశం కల్పిస్తాము. పోతే మీరు చేయాల్సిందల్లా ఒక్కటే, మీరు రేపు అంటే మా వాట్సాప్ నంబర్ మీకు ఆల్రెడీ తెలిసే ఉండొచ్చు చాలామందికి, ఎందుకంటే మాతోటి ఈ సుదీర్ఘ ప్రయాణం అంటే ఇప్పుడు కొన్ని రోజుల నుంచి మీరు చూస్తున్నారు మా వీడియోలు. ఆ చూస్తున్న వాళ్ళు కావచ్చు, ఇంకా ఇప్పుడు కొత్తగా ఎవరైనా చూస్తున్న వాళ్ళు అయితే మా వాట్సాప్ నెంబర్కి మీరు మెసేజ్ చేయండి. పోతే ఒకవేళ మెంబర్ ఫోనే చేయాలని చెప్పి అనుకున్నప్పుడు, మాతోటి ఫోన్లో మాట్లాడాలనుకున్నప్పుడు మా ఫోన్కి నంబర్కి ఫోన్ చేయండి, మాట్లాడండి. మీరు ఏం చెప్పాలనుకుంటున్నారు, లేదంటే మాతోటి ఇప్పుడు ప్రజెంట్లీ ఇప్పుడు మేము చేయబోయేటువంటి వర్క్లో మాతోటి కలిసి ప్రయాణిస్తాం అని చెప్పి అనుకున్న వాళ్ళు కాల్ చేయండి. లేదంటే నెక్స్ట్ టైం, లేదంటే మాతోటి మా దగ్గరుండి మీరేమైనా ప్రాక్టికల్స్గా తెలుసుకోవాలని చెప్పి అనుకుంటున్న వాళ్ళు కావచ్చు, ఇంకా వేరే ఇతర టోటల్ ఈ 24 క్రాఫ్ట్స్లో యాక్టింగ్ విడిచిపెట్టేసి ఇంకా మిగతా 23 క్రాఫ్ట్స్లో ఎవరైనా కానివ్వండి, ఒకవేళ మీరు మాతోటి ప్రయాణించాలి, మాతోటి మీరు కొన్ని విషయాలు తెలుసుకోవాలి అని చెప్పేసి అనుకుంటున్న వాళ్ళు, అప్కమింగ్స్ అంటే ఇప్పుడు కొత్తగా మీకు ఇంతకుముందు ఎక్కడెక్కడ ఛాన్స్ దొరికొండొచ్చు, దొరికిపోవచ్చు, కానీ మీరు తిరిగి చాలా ఇసుకు పుట్టి పోతే నిరాశ చెందిన వారే కూడా ఉండవచ్చు. దానికి ఎవరేం చేయలేరు. కానీ నా వల్ల నేను కొంతమందికి ఛాన్స్ ఇవ్వాలని చెప్పేసి అనుకుంటున్నాం. మీరెట్టా కష్టపడి అలసిపోయి ఉన్నారు, అదేవిధంగా చాలామంది అలసిపోయి ఉన్నారు. అందులో నేను కూడా కావచ్చు. ఎంతోమంది 10 సంవత్సరాలు, 15 సంవత్సరాలు టైం గడిచిపోయిన రోజులు కూడా ఉన్నారు కూడా చాలామంది. అదేవిధంగా నాకు తెలిసినంతవరకు ఇప్పుడు నేను చేయబోయే ప్రాజెక్టులో ఒకవేళ మీరు కూడా భాగస్వాములై మీరు కూడా మాతోటి మా టీంలో వర్క్ చేయాలనుకుంటున్న వాళ్ళు ఎవరైనా కానివ్వండి,
అసిస్టెంట్ డైరెక్టర్స్, ఈ టోటల్ ఎవరైనా కానివ్వండి మమ్మల్ని సంప్రదించండి. ఇప్పుడు మా సెల్ ఫోన్ నెంబర్కి కాల్ చేయండి. ఒకవేళ మీరు రాదలుచుకుంటే చెప్పదలుచుకుంటే చెప్పండి, ఫోన్ చేసి మేము మీకు అన్ని టైంలో మీకు అండగా ఉంటాం. పోతే ఇంకొక విషయం, ఎక్కడో 1, 2, 3 చోట్ల మీరు ప్రయత్నించి మీకు ఛాన్సెస్ దొరక్క నిరాశ చెంది కూడా ఉండొచ్చు. అదే ప్రక్రియలో ఈ ఏఆర్పి కూడా కావచ్చు అని మీకు డౌట్ ఉండొచ్చు. చూడండి, మేమైతే అందరికీ ఛాన్స్ ఇస్తామని చెప్పలేము, కానీ కొంతమందికి అయితే వేయగలుగుతాం. ఆ కొంతమందిలో మీరు కూడా ఎందుకు కాకూడదు అనేది నా అభిప్రాయం. ప్రయత్నించినందున తప్పులేదు, కానీ ప్రయత్నించాలి, ప్రయత్నిస్తూనే పోవాలి. మనకు ఏం కోరుకుంటున్నాం, మనం ఏం సాధించాలనుకుంటున్నాం అనేది మనం ఆలోచించుకుంటే అది ఎక్కడ దొరుకుతుంది, ఎవరితో సాధ్యమవుతుంది అనేది కూడా ప్రశ్నార్థకం. ఆ ప్రశ్నార్థకంలో ఆన్సర్ ఏఆర్పి కావచ్చు. ఆలోచించుకోండి. ఒకవేళ ఈ వీడియో చూసిన తర్వాత ఎవరైనా కానీ టెక్నీషియన్స్ మాతోటి వర్క్ చేయాలనుకుంటే వర్క్ చేయాలని చెప్పేసి మీరు మాకేం ఆఫర్ ఇట్లా నేను ఇస్తున్నా మీకు ఆఫర్, దాన్ని మీరు ప్రూవ్ చేసుకోవాలి అని చెప్పేసి అన్నది ఒక భాగం అయితే, ప్రూవ్ చేసుకునే దానికి ఛాన్స్ కూడా ఇస్తామని చెప్పన్నది ఒక భాగం. ఎనీహో మీరు మాత్రం ఒకవేళ ఎవరైనా కానీ అలాగ ఉన్నప్పుడు మాకు మా వాట్సాప్కి మెసేజ్ పెట్టండి. లేదంటే నా నెంబర్ ఉంది, నా పర్సనల్ నెంబర్ ఉంది, లేకపోతే ఆఫీస్ నెంబర్స్ ఉన్నాయి. మీరు ఎప్పుడైనా కాల్ చేయొచ్చు. ఒకవేళ మీ కాల్ లిఫ్ట్ చేయలేదనుకోండి, నెక్స్ట్ టైం చేయండి. పోతే ఒకవేళ మీరు చేయకపోయినా కూడా మీరు చేసిన టైంకి ఒక హాఫ్ అన్ అవర్ అటు ఇటుగా మేము కూడా చేసి మీరు మేమిచ్చే ఈ అవకాశాన్ని మీరు సద్వినియోగం చేసుకుంటారని ఆశిస్తున్నాను. ఓకే, రైట్, బెస్ట్ ఆఫ్ లక్.